안녕하십니까. 맨땅의 라디오 에피소드 6. 6 어저께 찍었는데 저작권 위반으로 다 날아가서 오늘 한번 다시 찍고 있습니다. 근데 위기가 다시 기회가 된 것처럼 오늘 귀한 게스트 분을 모셨습니다. 나는 경매로 반값에 집 잔다의 베스트셀러 작가이십니다. 법무법인 참진의 국장님 황지연 국장님을 모셨습니다. 반갑습니다. 안녕하세요. 반갑습니다. 아, 저희가 제 인생에 이런 법 쪽에 관련된 분은 제가 집 살 때 말고는 마주칠 일이 없는데 가장 핫한 이슈를 가지고 계시고 가장 또 현실에서 가장 또 지금 대한민국이 난립니다. 위믹스 상장 폐지. 위믹스 상장 폐지에 관련된 이야기로 그냥 바로 진행하도록 하겠습니다. 위믹스 상장 폐지에 대해서 할 말씀이 있으시다고 하셨는데 무슨 이야기인가요? 제가요. 원래는 이런 코인이나 이런 걸 투자에 대해서는 사실 전무한 사람입니다. 그래갖고 전혀 관심이 없었는데 한 10일 전인가 15일 전에 우연히 신문을 보니까는 그 위믹스가 곧 상장 폐지가 된다고 이렇게 나오더라고요. 그래서 유믹스가 왜 상장 폐지가 될까 하고 이제 신문을 좀 잠깐 봤더니 뭐 잘하면은 된다 뭐 어쩐된다 그래갖고서 뭐 일주일간 유예를 시킨다 그러더라고요. 그래서 원래 그렇게 하면 안 되는데 근데 질문 드릴게 예, 저는 예, 코인에 대해서 잘 모르는데 혹시 상장 폐지가 될 때 그 상폐 비밀이라는 용어를 들었습니다. 상장 폐지가 되기 직전에 한번 오른다는 그 이야기를 듣고 투자를 하셨나요? 그렇죠. 정확하게 얘기하면은 제 친구가 나보고 그러더라고요. 너는 예. 그거 투자가 아니고 투기다 나보고 그러더라고요. 그래서 저도 노골적으로 얘기했어요. 그래 맞아 투기야 그래 나. 그래갖고 제가 아무튼 그냥 어떻게 하는지도 모르지만 아무튼 막 그 코인에 막 들어가서 찾아갖고 이제 빗썸이라는 거를 찾았어요. 그 투자 중개 회사가 빗썸이더라고. 그 전까지는 그 비트코인에 전혀 모르시다가 10일 전에 그걸 투자하셨다는 거예요? 한번 전혀 몰라요. 코인도 몰라요. 그래갖고 그러니까 어떻게 보면 무식한 거죠 한마디로. 예. 그래갖고서 이제 빗썸을 딱 찾아갖고서 예. 여기다가 그래도 뭐 지금 한 2천 얼마더라고요 그때요. 그래 2천 얼마니까는 그래 한번 일주일을 기다려보자. 만약에 여기서 유의 종목에서 해제만 되면은 아마 값이 혹시 뛸 수 있을 것이다. 그래갖고서 이제 한 100만 원어치 샀어요. 뭐 어차피 그래서 일단은 싸니까 일단 그때도. 왜냐면 나는 이제 나름대로는 안 되면 떡 사 먹었다 생각하고 예. 이거 되면은 뭐 한번 날라가 보자 나도 한번. 사실 뭐 큰 금액은 아니지만은 예. 그래서 100만 원어치 일단 사놓고서 그때가 어저께가 상장 폐지된 거고 어저께가 그 일주일 전에는 뭐가 있었냐면요. 예. 유의 종목 뭐 지정 마지막 날인가 그게 있었어요. 맞다. 그게 얘네들이 지금 가처분이 아니구나. 하여튼 뭔가를 했는데 이제 거기서 이제 되느냐 마느냐인데 이제 그날 제가 이제 춘천으로 여행을 갔다 왔어요. 근데 춘천에 여행을 딱 떠날 때 내 100만 원짜리가 얼마까지 갔냐면 120만 원이 됐더라고. 그런가요? 그러니까 뭐 며칠 만에 20만 원이 오르는 거야. 20%. 그러니까 나는 마음속으로 예. 야, 위믹스가 얼마나 큰 회사고, 유메이드 그쪽이 막 굉장히 큰 게임 회사인데 설마 죽이겠냐. 그래갖고 이제 봐라 이제 올라간다. 그래갖고 이제 춘천에 여행 갔다가 딱 오후에 왔어요. 예. 왔더니 뭐 안 된다 그러더라고. 아무튼 뭐 그냥 하루 만에 그러더니 갑자기 막 두두두둑 떨어지더라고 막. 그게 코인의 특성이죠. 그리고 저는 예전에는 저 주식을 해봤거든요. 주식은 떨어지는 하한선이 있잖아요. 예. 코인은 그게 없어요. 맞습니다. 24시간 떨어질 수도 있어요. 그러더니 갑자기 뚝 떨어지 얼마 됐냐면은 500 얼마가 된 거야. 500원. 500원요? 예. 반토막이 났네요. 아니지, 난 2,200원 주고 샀으니까는 500원이니까는 반토막도 더 내려갔죠. 순간적으로 야 이거 이제 막말로 못 했구나 이거. 예. 그래서 남담해갖고
아, 그냥 120만 원 될 때 팔을 걸 그러면 20만 원 벌었는데 하고 막 아쉬워하고 막 이런 와중에 이제 뭐 상장 폐지 마지막 저기 뭐냐 저거 뭐야 법원에다가 막 집어넣어 가처분 신청했다 막 이래갖고 막 하니까는 이제 내 친구들한테 막 문자가 막 날라오는 거예요. 너 봐라 인마. 그거 그렇게 하는 거 아닌데 너 이게 말도 못하고 가만히 있는데 또 오르더라고 이게요. 다시요. 또 막 올라가. 그래서 야 이거 참 희한하다 그러더니 얼마까지 올라갔냐면요. 한 1,100원까지 올라가더라고 또. 그래요? 왜냐면 가처분이 인용이 될 것 같은 거야. 그게 인용이 되면은 그때부터는 또 막 이거 치고 올라가는 거거든. 그래서 나도 마음속으로는 막 인터넷 기사 뒤져보고 하니까는 위믹스가 잘못한 게 별로 없는 것 같더라고. 네. 그러니까 그 닥슨가 닥사 애들이 모함을 한 거다 막 이런 식이냐 그때 분위기가. 그러니까 사람들이 이거 잘하면 가처분 된다. 가처분 인용되면 이제 다시 거래가 되거든요. 네. 이제 그게 이제 어저께 이제 12월 8일이에요. 어제 제가 뉴스 듣기로는 폐지됐다고. 아니 그러니까는 그 가처분 결정은 판사가 예. 남부지원 판사가 7일 날 내려주는 거야 이제. 예. 그 7일 날 내려주면은 가처분이 기각이 되면은 그냥 상장 폐지고 받아주면은 그게 적어되는 겁니다. 이제 계속 거래를 할 수 있는 거예요. 그 나도 그냥 진짜 말 그대로 하늘과 땅을 왔다 갔다 하다가 이제 7일 날 되니까는 값이 막 올라가 갑자기 막 그냥 1,100원 막 올라가길래 다시 회복이 되는 거야. 그래서 이거 되는 거다 이거는. 이거 천상 그 판사가 설마 여기 위믹스 가족들이 얼마나 많은데 이 많은 사람들을 다 그냥 졸지에 그 집에 놓을 수는 없지 않겠느냐. 이거 나라도 어려운데 말이야. 난 믿었어요 사실. 네. 그래도 5시인가 6시 되니까는 뉴스 딱 났는데 기각돼 버렸어요. 그래갖고 상장 폐지가 되니까는 갑자기 또 1,000원짜리가 갑자기 200원까지 내려가더라고. 예. 그리고서 이제 12월 8일 날 저거 된다는 거 이제 없어져 버려요 이제. 그래갖고서 이제 뭐라고 나오냐면은 그 돈을 빨리 빼야 된대. 저도 코인에 대해서 잘 모르지만 어. 그 뭐죠? 그 거래소에서 탈출당하는 예, 거잖아요. 예, 예. 완전 날아가는 거지. 그러니까 제가 눈을 뜨니까 새벽 4시 반이더라고요. 그래도 잠은 조금 잤어요. 조금 잤어. 그래갖고 4시 반에 일어나고 야 이걸 어떻게 해야 되나 그래갖고 계산도 하기도 싫어. 아마 내가 볼 때는 한 20만 원도 안 될 거야. 막 한 10만 원 정도 될 거야. 막 이제. 그래갖고 막 찾아보니까는 전자지갑으로 집어넣는 것도 되게 어렵더라고요. 다급하시겠네요. 예, 그래갖고 막 그냥 막 7시까지 막 4시부터 겨우겨우 해갖고서 뭐 플레이 웰렛인가 하는 그 예. 전자지갑이 있어요. 그래서 거기다 집어넣은 다음에 지금은 다 이제 잊어먹고 있습니다. 다 털었어요. 15만 원. 여러분 절대로 하지 마세요. 15만 원 남으셨나요, 그래도? 아니 이제 그건 이제 지갑 속에 들어가 있는 거니까는 예, 그 거래도 못 하고 이제 아무것도 못 하니까 실질적으로 이제 다 끝난 거죠, 지금. 그래도 그 비트코인에 대해서 사실 비트코인은 뭐 저 잘 안 했지만 망했다라는 얘기를 많이 들었거든요. 근데 어떻게 끝물에 또 그걸 제 들어가셔가지고. 주변에도 아니 원래 제가 예전에 예. 아주 제 기억에는 한 15년 된 것 같아요. 그때 저도 주식 한참 할 때거든요, 그때. 네. 그땐 진짜 돈 많이 벌었었어요, 그때는요. 주식 해갖고. 예. 제가 오죽했으면은 하룻밤만 자고 나면 100만 원씩 생기는 거야. 네. 그러면 그 100만 원 갖고서 좀 미안한 얘기지만 술도 먹고 네. 꽁돈 생기니까 막 선물도 사주고 막 와이프 애들 막 사줘. 눈만 뜨면 그냥 100만 원씩 들어와요, 그냥요. 그 나중에 우리 어머님한테 내가 뭐까지 사드렸냐면은 그 산소호흡기죠, 산소호흡기. 예. 일제 산소호흡까지 사드렸어. 산소 마시라고. 근데 그러다가 이제 서서히 이제 망가지기 시작하는데, 야, 내가 나중에 뭐까지 했냐면요. 이 하한가 따라잡기 뭐 이런 게 있어요. 네. 그 뭐냐면은 하한가로 다 떨어지고 막 그냥 다 완전히 망가진 주식만 쫓아다니는 게 또 있어요. 네. 제가 그걸 사실 살짝 했었어요, 그걸 한번. 예. 예? 그러다가 이제 손을 놨는데 우연히 한 10여 년 만에 내가 그렇게 주식을 안 하다가 그냥 신문 한번 본 게 그 위믹스가 그렇게 곧 상장 폐지된다 그러니까 옛날 그 생각이 딱 나갖고서 요번에는 아니겠지. 예? 위기는 기회다.
부동산은 좀 그런 게 있지 않습니까? 아, 사람들이 그 경기가 안 좋을 때 또 부동산을 사는 그것처럼 맞습니다, 맞습니다. 그렇죠. 약간 하여튼 제가 이렇게 약간 좀 도전적인 생각을 이제 많이 버렸거든요. 네, 근데 내 운도 좀 한번 실험해 볼 겸 해갖고서 진짜 뭐 이렇게 뭐 많은 돈은 아니지만 아무튼 네, 한번 그냥 100만 원으로 네, 사실은 투기죠, 투기. 아까도 얘기했지만 그 투기는 맞아요, 사실. 네. 예, 올바르게 기업 문화를 위해서 이렇게 투자를 해야 되는 거지. 이제 그런 식으로 하면 안 되는데 저는 죄받았다고 생각합니다. 아, 반성 많이 했습니다. 저도 비트코인을 안 한 것 자체가 그 뭐죠? 선입견이 있습니다. 선입견이. 뭐라고 하죠? 뭐 그런 안 좋은 선입견이 있는데 요즘에 방송하면서 느낀 점이 직접 해봐야 안다. 한번 사는 인생이니까 당해봐야 하고 뭐 비트코인도 한번 해봐야지. 이런 것이란 건 인생 경험 아니겠습니까? 근데도 절대로 제가 하지만 진심으로 이제 얘기하고 싶은데 예, 제가 예전에 그 주식할 때는 그 뭐야 계란은 여러 군데로 뭐 나눠 막 이런 말이 있잖아요. 맞아요. 그거 막 저도 들어봤어요. 네, 저는 그런 거 안 했어요. 그냥 5천 정도 있으면 한 군데다 그냥 막 그냥 가갖고서 워렌 버핏의 반대로 가셨군요. 그때는 그렇게 했었어요. 예, 아무튼요. 근데 이번에 제가 주식을 전 조그맣게도 해요. 지금도 네, 하기는. 근데 지금은 아주 자그맣게 해요. 여러 음, 군데다가. 네, 굉장히 성적은 좋아요. 어, 예, 그러니까는 지금 이렇게 뭐 코인 같이 이렇게 막 상장 폐지된다 막 이런 거에 만약에 뭐 사람이 마음이 있을 수는 있잖아요, 사실이요. 있죠. 있다 그러면은 믿음이 있죠. 그러면은 비록 그런 거 할 때는 반드시 예, 자기가 진짜 이거 뭐 쉬운 말로 내가 술 한 잔 마셨다 네, 할 정도의 그 부담감 없는 돈 그렇죠. 그런 정도만 갖고 일단 시작을 하는 거지 절대로 목숨 걸고 한다 막 이런 거는 저는 절대로 진짜로 바라진 않습니다. 보통 보면은 땡길 거 다 영혼까지 다 끌어서 비트코인 하는 젊은 친구들도 있죠. 지금 요새 영끌영끌 그러잖아요. 예. 그 젊은 사람들이 이제 뭐 아, 영끌해 갖고서 부동산 샀다 막 이런 거 아, 아파트 사고 뭐 제가 말 끊어서 예, 죄송한데 예, 예. 불과 한 6개월, 8개월 전만 하더라도 영끌로다가 집을 사지 않으면 안 되는 분위기였습니다. 그렇죠. 부동산 전문가 또 20년 이상을 부동산 경매를 하신 분으로서 영끌 해야 되는 겁니까? 안 해야 됩니까? 저는 예. 절대로 하지 말아야 된다고 생각합니다. 근데 그분들도 영끌을 하고 싶어서 하신 분은 한 명도 없다고 생각합니다. 근데 영끌을 할 수밖에 없는 그런 사회적 분위기가 조성이 돼가지고 그런 건 아닌가요? 제가 볼 때는 예. 물론 제가 이번에 그 위믹스 코인 산 것도 무지로 산 거란 말이야 이게. 그렇죠. 저는 영끌을 해서 부동산 사람도 네. 무지라고 생각합니다. 아, 무지. 지식이 없는 상태에서 예. 어, 남들이 하니까. 그렇죠. 그러니까 일종의 근데 더 심하게 얘기하면 이런 말까지 했어요 제가요. 남들이 장에 간다 그래서 옛말에 예. 똥찌개를 지고 장에 간다는 그런 말이 있습니다. 네. 장은 가고 싶은데 가져갈 건 없어. 그러니까 아, 똥찌개라도 지고 장을 간다 이런 건데 저 처음 들어봤습니다. 예. 저는 진짜 극단적인 표현으로 이번에 영끌했다는 분들을 보면은 그건 무지다. 말 그대로 무지. 조금만 주변 사람들한테 예. 부동산을 좀 안 되는 사람이라든가 뭐 이런 사람들한테 물어봤으면은 아마 다 말렸을 거예요. 네. 근데 너무 초조한 마음만 갖고서 난 움직였다고 생각을 해요. 그거는요. 제가 오늘 황전 국장님을 모신 것도 국장님의 평소 소신이 아, 그 당시에 부동산 전문가들께서 그렇게 하면 안 된다. 예, 소신을 예. 가지고 또 예. 말씀해 주신 분이 또 있고 그분들의 목소리가 묻히지 않았다라면 지금 고통받는 사람이 좀 없지 않았을까. 그렇죠. 이렇게 생각하시면 돼요. 네. TV나 네. 이런 뭐 미디어 쪽에 나와 있는 부동산 전문가라는 사람들이 많이 나오죠. 맞죠. 그쵸. 저도 옛날에는 그렇게 나왔었어요. 네. 근데 제가 어느 순간 많이 잘렸어요. 방송이고 어디고서. 입자는 이유가 뭐죠? 잘린 이유가 뭐냐면은 저는 방송에 나가면은 끊임없이 부동산의 하락을 저는 주장을 했어요. 자, 그러면은
아주 제가 좋은 얘기 하나 해드릴게요. 아무튼요. 네. 자, TV나 방송에 나오는 모든 그 부동산 전문가라는 사람들이 네. 부동산이 하락한다 그러면은 예. 신문사나 방송사에서 그 사람들을 안 좋아해요. 아, 그 얘기는 제가 처음 듣는 이야기인데 왜 안 좋아하느냐? 예, 예. 자, 먼저 신문을 한번 보세요. 네. 신문을 보시면 거기 신문은 광고로 먹고 살잖아요. 그렇죠. 최대의 광고주들이 누구냐면은 건설 분양하는 사람들의 광고가 대부분입니다. 아. 자, 그리고 방송에 상당 부분도 무슨 뭐 부동산이라든가 뭐 이런 광고 하시는 분들이 많아요, 아무튼요. 예? 예. 자, 그 사람들이 나와서 부동산 하락한다 그러면 그 사람 기용 안 합니다. 아, 그런 게 있었네요. 그리고 신문사에서 그 사람하고 인터뷰 안 해요. 언론사의 구조적인 문제가 있네요. 그렇죠. 그리고 강연을 하잖아요, 그 사람들이요. 예. 그러면 그 사람들이 어디로 강연을 가냐면 대부분들이 분양회사 하는 데서 강연을 갑니다. 아. 그러면 거기는 강연료가 보통 몇백 단위예요, 그냥요. 그러면 그 사람들이 거기 가갖고서 부동산 떨어진다고 얘기하겠습니까? 아, 대한민국 구조 자체가 그 부동산 값이 오른다고 하는 사람이 더 노출이 될 수밖에 없는 현실이네요. 그렇죠. 어떤 분들은 심지어 무슨 말까지 했냐면 강의에서 가다가 산길을 가다가 떨어지면은 떨어질 그것까지 사래. 오른데. 제가 그 말을 들었어요, 진짜로. 그래서 내 마음속으로는 사실 좀 너무한 거 아니냐. 아, 분양 그 건설회사에는 흐뭇하게 또 들었겠네. 당연하죠. 제가 어저께 어떤 것까지 제가 공개를 했었냐면은 이런 것까지 공개를 했어요. 자, 아파트 값이라는 게 있단 말이에요, 이렇게. 예. 그럼 아파트 값을 우리가 원가 분양 뭐 공고한다 그러잖아요, 이게요. 네. 가만히 생각을 해보시면요. 예. 이렇게 한번 생각을 해보세요. 자, 여기 지금 그 잠실에 34평이 예. 지금 한 20몇 억 간다 막 이렇게 나오잖아요. 아, 거기는 뭐 신들이 사는 공간이. 그러니까 34평이면은 24.5평이에요. 실평수가. 네. 그러면은 잠실의 최고급 아파트를 짓는 거나 강원도 삼척에 34평을 짓는 거나 자, 땅값만 빼고 그렇죠. 똑같죠. 오히려 더 들 것 같습니다. 강원도가 그렇죠. 운반하는데 더 힘들기 때문에. 운반비가 더 들어가지. 그쵸. 예? 자, 그러면 결국 제 얘기 무슨 얘기냐면은 강남에 짓는 아파트나 삼척에 짓는 아파트나 뭐 저기 군산에 짓는 아파트나 아파트 값은 똑같다는 거야. 그렇네요. 뭐만 틀리냐? 땅값만 틀리는 거예요. 그렇죠. 땅값만. 네. 그 땅값 계산하고 그걸 계산을 해봐도 그 금액은 도저히 나오지가 않아. 분양가가 원래가. 자, 근데 그거는 이제 차지하고 예. 우리나라 그 전 국토 면적에 집 대수가 있어요. 집 개수. 예. 그게 벌써 한 5년 전인가 벌써 국민 수에 비한 집값 보급률 100%가 넘은 지가 오래됐습니다. 예. 그 무슨 얘기냐면은 우리 국민들은 원래 다 자기 집이 있어야 돼요, 원래가요. 예. 보급률로 본다 그러면. 네. 근데 그게 왜 이렇게 집이 없어갖고 난리를 친다 그래갖고 영끌로 그 집을 사느냐. 예. 조금만 더 참으면 되는 그런 전반적인 지식인만 있으면 되는데 예. 이건 조급한 마음과 무지 때문에 그런 거라고 저는 생각을 하는 거예요. 아, 근데 제가 봤을 때요. 저희 부동산 초보가 봤을 때 부동산 값이 오른다 이렇게 나팔을 부는 사람은 건설사에서 좋아하고 그런 사람들이 노출이 많이 될 수밖에 없는 현실인데 그거에 대해서 반기를 드시는 부동산 전문가들은 봤을 때 지금 분위기가 부동산 땅값으로 올리려고 하고 있다라는 것을 직감하셨나요? 땅값을 올리려고 한다. 예. 아파트 값을 올리려고 지금 분위기가 막 하고 있다. 그 코로나 시절이었죠. 그런 것까지는 네. 하여튼 기본적으로 뭐 대세 상승이네. 예. 어쩌네 말은 많지만은 이 국민들의 눈을 약간 멀게 하는 그런 여러 가지 정책이 나오거나 예. 여러 가지 광고나 여러 가지 그 언행들은 사실은 너무 난무했죠. 부동산 정책이 계속 바뀌었죠. 만약에 진심으로 그 부동산 전문가라 그러면은 예.
영끌이라는 족이 나타나기 전에 예, 사실은 경고가 굉장히 많이 나와야 되겠죠. 예, 예? 경고가 앞으로 향후 부동산 집값이 심각해질 것이다. 심각해질 것이다. 많이 얘기를 했어야 되지만은 오히려 전혀 그냥 막 그냥 매집을 해도 그냥 뭐 전혀 그런 소리가 없이 마치 뭐 그 자기도 약간 모면할 게 있어야 되잖아요. 이렇게 막 예, 갑자기 막 뚝 떨어져 버리면 자기도 이상하니까는 애매한 표현들 있잖아요. 뭐 예, 향후 집값은 서서히 우상향할 것이다. 뭐 이런 식으로 우상향이라는 게 쉬운 말로 3년 있다가 우상향할지 5년 있다가 우상 그런 사람들은 나중에 뭐라 그러면은 아 제가 얘기하는 우상향이라는 거는 2030년부터라는 겁니다. 이렇게 얘기하면 그만이거든 사실. 예? 아, 저는 우상향이라는 단어보다도 광풍이 불었다. 부동산 광풍이 불었다. 그건 말도 안 되는 얘기죠. 그리고 뭐라고 해야 될까요? 그때 집을 사지 않은 사람은 그 상대적 박탈감을 받았다. 맞아요. 예. 그렇게 저는 생각하고 있거든요. 아, 이거 이미 벌어진 일이고 이제 뭐 집값이 떨어집니까? 올라갑니까? 저는 향후 예. 제가 이제 여러분들이 이제 그런 질문을 조금 제가 들었어요 최근에. 자 일단은 정체라고 저는 봐요 정체. 서울은 정체. 예? 정체라는 얘기는 궁극적으로 집값이 더 이상 안 올라간다는 얘기거든요. 정체되는 순간 집값은 무조건 떨어지게 돼 있어요. 예. 예, 그러니까 향후 서울 집값은 물론 심하게 떨어지진 않아요. 왜? 대기 수요가 워낙 많으니까 아직까지도. 제가 그 지금 부동산 전문가님 모시고 제가 그냥 쏟아내겠습니다. 예, 예, 예. 제가 알고 있기로의 부동산은 특히나 서울 부동산은 떨어질 때는 올라갈 때는 엄청 올라요. 근데 떨어질 때 뉴스를 보면은 아주 0.5, 1% 떨어졌다고 해가지고 그거 막 뉴스에서 나오더라고요. 말도 안 이건 되죠. 떨어진 게 아니지 않습니까? 말도 안 되죠. 그냥 말 그대로 정체지 않습니까? 근데 대한민국의 뭐 어떻게 보면 제가 선입견을 가지고 있는지 모르겠지만 대한민국이라는 곳은 서울의 모든 인프라가 집중되어 있는 것도 사실입니다. 그리고 아이. 한 번 사는 인생 서울에 와서 서울에 사는 사람들이 어떻게 지내고 문화활동 어떻게 지내노 그거에 대한 젊은 사람들의 니즈가 있어서 다 서울로 몰리는 거거든요. 그렇다면 이거 부동산 굉장히 좀 어려운 질문인데 젊은 세대들이 시작하고 해야지 가정을 이루고 사랑을 틔우고 하지 맞습니다. 않겠습니까? 예. 이 문제에 대해서 좀 크게 길게 봤을 때 어느 쪽으로 가야 되는 건지. 저는 사실요 네, 굉장히 가슴 아파요. 저도 제 자식이 있어서. 네, 왜 그러냐면은 어저께도 제 와이프하고 저하고 어떤 얘기를 했냐면은 어, 이 뭐야 집을 갖고 있는 사람들이 너무한다. 그렇죠. 왜 너무하냐면은 그 젊은 애들한테 그 자기 집을 갖다가 월세를 나갖고 마치 네, 그냥 먹고 사는 게 자기의 희망인 양 하는 사람들이 사실 많아요. 노후 대책이죠. 아니 뭐 노후대책 다 좋은데 저는 아무튼 자 젊은이들은 일을 해야 됩니다. 변화를 해야 되죠. 예, 그게 대한민국의 또 미래예요. 도전을 하고 또 대한민국이라는 나라가 선도 국가가 되기 위해선 실패에 대한 그런 안전망이 갖춰져 있어야 되는데 예. 지금 제가 봤을 때 대한민국에서 실패하는 거는 좀 어떻게 뭐 상상하기 좀 힘들 정도의 그런 저변이 깔려 있다가 저는 느끼거든요. 자 제가 지하철을 타고 가보면 젊은이들이 네, 그 먼 곳에서 와갖고서 그렇죠. 아니 왜 그러냐면 젊은이들이 일할 곳이 뭐 쉬운 말로 모여 있잖아요. 이렇게 뻔히 이렇게요. 뭐 네. 강남이라든가 네. 무슨 뭐 광화문이라든가 종로 이렇게 일을 해야 될 곳이란 말이야. 그리고 자기가 자기의 꿈이죠. 예. 자기가 사랑하는 것이고. 그리고 향후 2세가 또 태어나고 하고 그쵸. 모든 일이 거기 있는데 예, 그 서울이라는 좋은 공간에 예, 딱 틀어박혀 갖고 그 한정된 집을 갖다가 수십억짜리를 만들어 놓고 거기에 가만히 앉아 있으면은 예. 그러면 그 젊은이들은 어떻게 합니까? 경기도권으로 가야죠. 한 2시간 동안 버스를 타야죠. 그러니까 말이 안 되는 거예요, 이거 사실이요. 그렇죠. 대한민국 전체를 봤더라도 이거는 안 되는 겁니다. 시간이 중요한 건데.
더군다나 저는 부동산 하는 사람으로서 네. 저는 이런까지 생각을 했어요. 자, 제 말을 한번 잘 들어보세요. 용산에다가 그 공원을 만들죠. 아, 그 미군 부대 나가면 거기다가. 예, 이야기 들은 것 같아요. 예, 그래갖고 제가 투서를 한번 썼어요, 거기다가. 아, 서울시에다가. 잘하셨습니다. 뭐라고 했냐면은 예. 젊은이들 임대 아파트를 거기다 지어줘라. 네. 자, 용산에서 제일 많이 일을 해야 될 사람들이 누구예요? 다 젊은이들이라고, 거기는. 그렇죠. 자, 근데 거기다 공원을 만들어 갖고서 한적하게 우리 집 앞마당이 강아지들하고 산책하고 환경이 좋아졌다? 누구를 위해서 좋아진 겁니까, 그게? 아, 그리고 이 일 열심히 하는 것도 제가 첨언을 해드리자면 네. 저는 이제 40대입니다. 40대는 가정을 또 케어하고 시간이 제 개인적인 시간은 없습니다. 하지만 20대, 30대는 오로지 자기 자신의 개발을 위해서 모든 에너지를 쏟을 수 있는 때거든요. 그런 젊은이들이 2시간 반 동안 대중교통 안에서 시간을 낭비한다는 말도 안 거는 되죠, 말도 안 돼. 국가적인 낭비라고 생각합니다. 이것은 결국에는 젊은 세대가 세금을 내고 그 기성세대를 부양할 시점이 분명히 옵니다. 그렇기 때문에 이거는 정말로 이게 대타협이라고 해야 되나요? 좀 전문가들이 모여서 이거는 대한민국이 바뀌려면 젊은이도 바뀌어야 되지만 그것에 대해서 그 결정 권한이 있는 분들이 일단 바뀌어야 된다고 저는 생각합니다. 당연하죠. 예. 자, 그래갖고 저는 아무튼 젊은이들이 집 때문에 허덕여서는 안 된다. 그죠? 자, 그러려 그러면은 용산에 예. 공원을 만드는 것도 물론 중요해요. 그렇지만은 용산 공원을 갖다 이용할 사람들이 누구겠어요? 그 젊은이죠. 인근에 있는 사람들이 산책 나간다는 얘기 더 그것 때문에 거기를 놀린다? 그것 때문에 그 수많은 젊은이들이 그렇게 멀리서 와야 되는가? 용산에 바로 그 전자상가가 있고 또 전자상가가 마찬가지로 뭐 디지털이라든지 그런 인프라를 구축할 수 있는 시설을 또 많기 때문에 거기다가 또 젊은이들이 또 할 수 있는 대규모 또 임대 시설이 있으면 좋겠네요. 예, 저는 나이 드신 분들이 거기다가 나이 드신 분들 가난한 사람들 거기서 살라는 얘기는 아니에요. 네. 왜 그러냐? 나이 드신 분들은 약간 외곽으로 가도 돼요. 얼마든지 충분히 생활을 한다고 영위할 수가 있다고. 그런데 그분들은 동의하지 않으실 것 같은데 왜냐면 제가 반대 의견을 드리냐는 건 뭐냐면 어. 외곽으로 가면 병원 가려고 해도 아, 제가 얘기하는 외곽이라는 게 예. 아주 그런 외곽은 아니고 예. 적당한 외곽 정도는 가서도 예. 충분하니까는 그분들은 아무튼 그렇게 하고 예. 이 중심가 쪽에는 젊은이들을 위한 나는 타운, 임대 타운을 엄청나게 만들어내야 된다. 예. 약간 녹지가 훼손되는 한이 있더라도 젊은이들은 해야 된다. 예. 그리고 서울서 그 서울 터미널에서 어디까지 가는 걸 뭐 지하화한다 그러더라고요. 예. 거기 그 공간에다가 아파트를 세우겠다 이제. 예. 자, 그 아파트의 상당수를 나는 젊은이들한테 무조건 할애를 해야 된다. 그리고 공공시설을 갖다가 아무튼 뭐 없애거나 뭐를 하게 되면은 그거는 무조건 젊은이들을 위한 시설을 다 만들어야 된다. 그래갖고 젊은이들이 저는 특히 그 학교 뭐 기숙사 그거를 갖다가 앞에다 짓더니 뭐 반대하고 막 이러잖아요, 이거요. 저 그거 직접 봤습니다. 나는 그거는 그 고려대 안암 캠퍼스에서 그런 일이 있었어요. 그러니까 나는 제가 그 그거는 동네에 살고 있었어요. 그거를 눈치 보고 뭐 하고 뭐 민원 때문에 못 한다? 나는 말이 안 된다고 생각해. 말 자체가 안 된다고 생각한다. 예? 그거를 갖다 도대체 아니 젊은이들이 올라와서 공부하고자 하는 것도 못 한다. 여기 뭐 터전을 뺏기면 학생이 뺏긴다. 그건 아니라고 봅니다, 저는 아무튼. 그래서 이 대한민국이 올바르게 가려 그러면 저는 대규모 공공단지에 대한 부분에 대한 신축 아파트가 생긴다고 많이 친다 그러면은 과감하게 모든 거를 젊은이들한테 양보를 하고 예. 그들이 거기서 얼마든지 살 수 있게끔. 예. 난 그렇게 해야 된다고 생각해. 그래갖고 집값이 뭐 대치동이 20억이 되든 30억이 되든 그거 너희들끼리 가라는 얘기야. 왜 젊은이가 20억을 벌어갖고 언제 그 집을 갖게끔 만들어갖고 평생 삶을 갖다가 이렇게 핍박하게 사느냐. 이거 나는 말이 안 된다, 그거는. 젊은이들을 뺏어갖고 나의 행복을 누리지 말라는 얘기죠, 제 얘기는. 예? 그리고 젊은이들의 행복을 뺏어갖고 내
재산 채우려고 생각하지 말고, 예? 그 원주제로 다시 돌아온다는 건 영끌족이 왜 생겼냐면요. 네. 보세요. 아파트가 몇백 가구가 있다고 칩시다. 예. 그게 한 달에 계속 매물이 나오고 들어가고 하겠어요? 보통 집들이 한번 들어가게 되면은 네. 짧게는 뭐 5년, 10년 사는 사람들이 거의 대부분이에요. 그렇죠. 어쩌다 한두 채 나옵니다. 그렇죠. 그 한두 채가 계속 시세를 올리는 거예요. 계속. 음. 주식같이 막 수만 명이 달라붙고 막 이런 게 아니야. 음. 생각해 보세요. 대치동에 무슨 아파트가 있다고 칩시다. 거기서 그렇게 막 대량으로 매물이 쏟아져 나오고 들어가고 하겠어요? 아, 그거 맞는 것 같아요. 저도 그 할 때 그 실거래가가 이렇게 해가지고 요새 공개되지 않습니까? 그래서 다운. 한 동에 어쩌다 하나 나오면은 그렇죠. 그걸 갖다가 누가 그걸 또 내가 또 이 말까지 또 하네. 저는 예전부터 얘기했던 게 뭐냐면 대한민국 부동산을 갖다가 부동산 업자가 올린다고 제가 얘기를 했거든요. 네. 그 부동산 중개업자. 네, 수수료가 좀 비싸면 아니 그게 아니에요. 예. 내가 그 말 했다가 욕 돼지게 먹었는데 자기 보세요. 예. 부동산 업자는 뭐가 수수료가 들어야 돈을 벌죠. 네. 자, 근데 이렇게 합니다. 자, 우리 집 여기 101호 나 내놨는데 얼마 정도 받아줄 수 있어? 그러면 그 부동산 업자가 이래요. 제가 그 10억 받아드릴게요. 이렇게 얘기를 합니다. 그 시세예요. 예를 들어서. 예. 자, 그러면 그 옆에 있는 부동산이 뭐라 그러냐면 이래. 아. 10억, 나 10억 2천 받아드릴게 내가. 아. 부동산 이 집 가진 사람이 옛날에 집 내놓을 때 그런 식으로 내놓습니다. 어? 제가 판단하기로는 부동산 중개업이 사는 사람 위주가 아니라 파는 사람을 위주로 이렇게 돌아가고 있군요. 그래야 그 사람들이 물건을 날 주거든. 고객이군요. 파는 네. 사람이 고객. 그러면 서로 이렇게 하다 보면은 10억짜리가 11억까지 돼버려요. 그러면 당연히 나는 야 여기는 11억 준다 했는데 너 왜 나한테 10억이라 그래? 나 너한테 안 내나? 나 여기다 팔 거야. 그럼 그거 안 팔려요? 10억 천에는요? 아니 11억에는 안 팔립니다. 이제 이르겠지 여기서 이제. 예. 근데 결국은 얘가 파는 거야 11억에. 그런 순간 바로 집값이 또 11억이 돼버리는 거야 그냥. 그렇죠. 예? 이렇게 되는 호가제 때문에 이거는 제가 볼 때는 아무튼 현실적으로 영끌족이 그 모든 거를 매달려 갖고 거기에 그렇게 올인하게끔 될 수 없는 상황은 무지다. 아무튼 무지. 집이 없는 게 아니에요. 조금만 더 버티고 조금만 더 참고 도리어 우리가 그 정부 정책에 많은 젊은이들이 저도 제가 집살 라인 아니거든요. 제가 거기다가 민원 넣었어요. 공원에다가 청년 아파트 많이 줘라. 자, 이런 식으로 청년들이 많이 그런 식으로 힘을 합쳐갖고 투소를 하거나 민원을 넣으면은 정치권들은 저게 펴거든, 쉬운 말로. 그러기 위해서는 야, 이왕이면 청년들 정책을 더 많이 쏟아붓자. 그 사람들한테 100만 원 주는 게 중요한 게 아니야. 예? 그러기 위해서는 지금처럼 보이는 라디오에 또 출연해 주시고 또 이거에 대해서 생각을 또 여러 사람과 공유하게 되면 힘을 더 얻겠네요. 그러면 내가 또 약간 흥분한 것 같은데. 아주 저 흥분한 분위기 아주 좋습니다. 원래 제가 춤을 추는데 오늘 춤을 추고 싶은 기분이 들 정도로 지금 1시 54분인데 벌써 게 됐어요? 예. 시간 엄청 빨리 갔네. 다음에 계속 모셔야 될 것 같습니다. 왜냐면은 제 라디오 채널이 맨땅의 라디오입니다. 맨땅의 라디오가 예전에 맨땅에 헤딩한다고. 내가 진짜 재밌는 게 여기 많이 있는데 여기 집이요. 예. 이 반값에 나온 것들이 엄청 나오고 있어요. 근데 이거 소개를 해갖고서 여러분들 희망을 잃지 말라는 얘기하려고 했거든요. 그렇죠. 근데 딱 하나만 얘기할게요. 지금 시간이 없으니까요. 네? 예. 자, 지금은 경기도입니다. 경기도. 네. 죄송합니다만 서울은 아직 아니에요. 자, 남양주 별내동에 신안 남양주 별내동 좋습니다. 신안 예. 그 8층입니다. 네. 34평이에요. 예. 이게 감정가가 8억 천 나왔습니다. 예? 자, 근데 이게 높네요. 지금 얼마에 시작하느냐? 경매에 이거는요. 예. 3억 9천 6백에 시작을 해요. 그럼 이게 문제가 있느냐? 문제 없습니다. 예, 이게 그리고 언제 나왔냐면 11월 24일 날 해요. 근데 지금 제가 아주 특별한 거 하나를 얘기한 게 아니에요. 근데 제가 제 지인도 그쪽 계통에 지금 분양받고 있긴 한데 분양가보다 싼데요? 분양가가 뭐예요? 그러니까 제 얘기가 이거는 내가 특별한 걸 여기다 발표하는 게 아니라 예. 이런 물건이 지금 널려 있다는 얘기예요. 자, 널려 있다는 얘기는 뭐냐면 조금만 관심을 갖고
조금만 보면은 자기가 얼마든지 좋은 조건이 이제 서서히 지금은 이제 시작이라는 얘기란 말이야. 이제. 똑같은 집을 굉장히 싸게 살 수 있군요. 그러면 이제 시작이니까는 이런 쪽으로 우리가 좀 더 노력을 해갖고서 집값을 좀 마련을 하면서 젊은이들이 저는 아직도 솔직히 이런 것도 원치 않아. 나는 뭘 원하느냐? 나는 중심가 쪽으로 아무튼 임대 아파트를 많이 줘갖고 싸게 응? 청년들한테 줘라는 얘기야 나는 무조건. 아, 맨땅의 라디오 채널도 맨 땅에 헤딩을 하든 말든. 맨땅의 헤딩이든 뭘든 제 채널도 지금 그 젊은이들이 없습니다. 저는 맨땅이라고 생각합니다. 예. 맨땅에 자기 집 구할 곳도 필요한데 그분들을 위해서 응원하려면은 사회적 공감대가 또 필요하다고 생각합니다. 아이, 그럼요. 고령화가 되고 하지만 고령화된 상황에도 청년들이 대한민국의 미래라는 그런 공감대가 형성돼야지 서울 용산에 해주겠다 뭐 이런 식으로 갈 수 있는 것처럼 오늘 시간이 다 되었기 때문에 아쉽네요. 내가 다음에 또 나오겠습니다. 감사합니다. 저희 맨땅의 라디오 또 맨땅의 헤더입니다. 맨땅의 헤더 분들에게 정말 굉장히 도움이 되고 굉장히 좋은 분이십니다. 이거 부동산 이거 저희가 잠잘 수 있는 공간이 있어야 맨땅 헤딩을 하죠. 예. 감사합니다. 오늘 라디오 시청해 주셔서 굉장히 감사합니다. 다음에 또 뵙겠습니다. 감사합니다. 감사합니다. 네.